Good morning, students. Welcome to the 7th tutorial of the chapter Sets. In this tutorial, we'll discuss what are equal sets and also the solutions of the problems of exercise 2.3. So, each tutorial lo mano equal sets ante ento nerchukundam adhe vidhanga exercise 2.3 yokka solutions chudam. Have a look at these two sets. A set of 1 2 3 and B set of 1 2 3 4 5. Now here I have a question for you. Question is A a subset of B? That is my question. When do we say that a set is a subset of another? If every element of the first set is also an element of second set, then we say that the first set is a subset of the second. So, I can say A lo unnatuvanti elements anni kuda B lo ne unnai. That means every element of A is also an element of B. Then only we say that A is a subset of B, of course. లో 4 5 అనే ఎక్స్ట్రా ఎలిమెంట్స్ ఉన్నాయి కాబట్టి ఇక్కడ ఏ యాక్చువల్ గా ప్రాపర్ సబ్సెట్. నౌ హియర్ ఐ హావ్ వన్ మోర్ క్వశ్చన్ ఫర్ యు. ఇస్ ఐ మీన్ ఇన్ దిస్ కేస్ యాక్చువల్లీ వి రైట్ ఏ ఇస్ అ ప్రాపర్ సబ్సెట్ ఆఫ్ బి యూజింగ్ ద సింబల్ రైట్. నౌ ద క్వశ్చన్ ఇస్ బి అ సబ్సెట్ ఆఫ్ ఏ? ఇప్పుడు బి ఏ కి సబ్సెట్ అవుతుందా లేదా అని మీరు చెక్ చేయాలి. నౌ ఫర్ దట్ వాట్ వి డు, వి హావ్ టు చెక్ ఇఫ్ ఎవ్రీ ఎలిమెంట్ ఆఫ్ బి ఇస్ ఆల్సో ఎన్ ఎలిమెంట్ ఆఫ్ ఏ. బి లో ఉన్న ఎలిమెంట్స్ అన్ని ఏ లో ఉన్నాయా లేదా చెక్ చేయాలి. B has 4 and 5, but they are not in A. That means every element of B is not an element of A. Then only we say that B is not a subset of A. So A B subset ayin kani, but B A ki subset kaaled. Have a look at this example. C is set of A B C and D is set of A B C D. I ask you the same question. Is C a subset of D? Now for that what we do, we have to check if every element of C is also an element of D. C lo unna elements anni D lo unnai. Then we say that C is a subset of D. Of course here C is a proper subset. Endukani C kanna D lo oka element ana extra undi kabatti. Now we say we write this as this. C is a proper subset of D. Now the question is D a subset of C? D C ki subset avutunda leda? That is the question. Now we have to check if every element of D is also an element of C. D lo unna elements anni C lo unnaya ledha check cheyala. Unnaya alaga? No, we have an element D in the set D, but that element is not in C. Ante D ikkada C ki subset kavatledu. So ante when you have two sets such that one set is a subset of the other, we cannot guarantee or there is no rule that the second set is a subset of the first. Ante first set second is subset ayinappudu సెకండ్ ది ఫస్ట్ కి సబ్సెట్ అవ్వాలని ఏమీ లేదు. ఒకవేళ ఫస్ట్ ది కనుక ప్రాపర్ సబ్సెట్ అయితే సెకండ్ సెట్ డిఫరెంట్ గా దానికి ఫస్ట్ దానికి సబ్సెట్ అవ్వడానికి ఛాన్స్ లేదు. నౌ హియర్ ఐ హావ్ ఎ క్వశ్చన్ ఫర్ యు. హియర్ ఐ హావ్ టేకెన్ ఎ సెట్ ఏబిసి విచ్ ఇస్ నేమ్డ్ యాస్ ఏ. ఏ ఇస్ సెట్ ఆఫ్ 1 2 3. నౌ ఇప్పుడు క్వశ్చన్ ఏంటంటే నౌ యు హావ్ టు థింక్ అబౌట్ ఎ సెట్ బి సచ్ దట్ ఏ బికమ్స్ సబ్సెట్ ఆఫ్ బి అండ్ బి ఆల్సో బికమ్స్ ఎ సబ్సెట్ ఆఫ్ ఏ. బి అనే ఒక సెట్ ని నాకు ఆలోచించి చెప్పాలి. ఎలా ఉండాలంటే అది ఏ బికి సబ్సెట్ అవ్వాలి, అట్ ద సేమ్ టైం ఆ బి కూడా ఏ కి సబ్సెట్ అవ్వాలి. దట్ ఈస్ ద సెట్ బి విచ్ ఐఎమ్ లుకింగ్ ఫర్. ఇక్కడ మీకు కావాలంటే త్రీ ఆప్షన్స్ ఇస్తాను చూడండి. ఫస్ట్ ఆప్షన్ ఈస్ ఏ సారీ బి సెట్ ఆఫ్ 1 2 అండ్ ద సెకండ్ ఆప్షన్ బి సెట్ ఆఫ్ 1 2 3 అండ్ ద థర్డ్ ఆప్షన్ బి సెట్ ఆఫ్ 1 2 3 4. సో వన్ ఈస్ ఇన్ బ్లూ, వన్ ఈస్ ఇన్ వైట్ అండ్ ద అదర్ ఈస్ ఇన్ రెడ్. ఈ త్రీ కలర్డ్ బి లో కూడా ఏది నేను అడిగినటువంటి క్వశ్చన్ కి సరిపోయేలా ఉంటుంది. అంటే ఏ బికి సబ్సెట్ అవ్వాలి, అట్ ద సేమ్ టైం బి కూడా ఏ కి సబ్సెట్ అవ్వాలి. దట్ ఈస్ వాట్ యూ హావ్ టు థింక్. ఇట్స్ వెరీ సింపుల్. జస్ట్ బై లుకింగ్ ఎట్ దీస్ త్రీ సెట్స్ యూ కెన్ క్లియర్లీ సే దట్ ద ఆప్షన్ ఇస్ దిస్ ఇన్ వైట్ కలర్. వైట్ కలర్ లో ఉన్నటువంటి బి విచ్ ఇస్ సెట్ ఆఫ్ 1 2 3 కనుక మనం తీసుకుంటేనే ఏ బికి సబ్సెట్ అవుతుంది, అట్ ద సేమ్ టైం బి ఏ కి కూడా సబ్సెట్ అవుతుంది. ఇలా ఎందుకు జరుగుతుంది? ఇట్స్ వెరీ సింపుల్. బికాస్ ఏ అండ్ బి have the same elements. Such sets which have the same elements are called equal sets. So ikkada A set of 1 2 3, B set of 1 2 3 rendu equal sets ani manam antamu. Man ikkada check chesina condition enti, A B ki subset avvali, at the same time B A ki kuda subset avvali. Two sets A and B are said to be equal if every element of A is also an element of B and every element of B belongs to A. అంటే A కి చెందినటువంటి ప్రతి ఎలిమెంట్ B లోను, అట్ ద సేమ్ టైం B కి చెందినటువంటి ప్రతి ఎలిమెంట్ A లో ఉన్నట్లయితే దెన్ వి సే దట్
the two sets are equal. If two sets A and B are equal, then we write A is equal to B. It's very simple. Equality symbol ekkada kuda use chestam. 1 is equal to 1, 2 is equal to 2. Alage when a set A is equal to set B, then we write A is equal to B. ఇక్కడ a is equal to b అవడానికి మనం చెక్ చేసిన కండిషన్ ఏంటి, a should be a subset of b and at the same time b should be a subset of a. రెండు గనుక జరిగినట్లయితే అది ఎప్పుడు జరుగుతుంది, this is possible only when both the sets are equal, then only this is possible. Two sets with the same elements are called equal sets. So two sets గనుక ఒకే ఎలిమెంట్స్ ని కలిగి ఉన్నట్లయితే then we say that the two sets are ఈక్వాలిటీ మనం చూసేటప్పుడు సెట్స్ ఆర్డర్ అటు ఇటు అయినా పర్లేదు, సెట్ ఆఫ్ 1 2 3 ఆర్ సెట్ ఆఫ్ 3 1 2 దే ఆర్ ఈక్వల్ ఓన్లీ. ఎందుకంటే మనం సెట్ డెఫినేషన్ చెప్పినట్టే చెప్పుకున్నాం, ఆర్డర్ ఇన్ విచ్ ద ఎలిమెంట్స్ అకర్ ఇన్ ద సెట్ డజంట్ మేక్ ఎనీ డిఫరెన్స్. సో ఆర్డర్ ఏ ఆర్డర్ లో రాసినా సెట్స్ మనకి ఏమీ ప్రాబ్లం ఉండదు. నౌ హావ్ ఎ లుక్ అట్ దిస్ క్వశ్చన్. ఏ సెట్ ఆఫ్ 1 2 3 4 5 అండ్ బి సెట్ ఆఫ్ x such that x belongs to n and x is less than 6. So A actually ga roster form lo undi, A is set of 1 2 3 4 5 and B is in set builder form. Ela unnaranta indulo x lo natural numbers avi less than 6 avali. We very well know that natural numbers less than 6 are 1 2 3 4 and 5. Now we have to check if these two sets are equal or not. Manu chudalsina conditions rendu, A should be a subset of B and B should be a subset of A. Ippudu A lo elements anni B lo unnaya ledha check cheyali. They are very much there. That means every element of A is also an element of B. That is, A is subset of B. In that case, B lo extra elements leave kabatti nen general subset e rasam. Now at the same time, you have to check the second condition. That is, every element of B should also be an element of A. B lo unna elements anni A lo unnayi kuda leave check cheyali. That is also possible here. So that is, every element of B is also an element of A. That means B is a subset of A. Rendu jarugutunnayi ikkada. Excuse me. A is a subset of B and also B is a subset of A. That is possible only when the sets A and B have the same elements. A lone B lone okay elements unnai. Then we say that the two sets are equal. So ee vidhanga manam sets yokka equality ni check chestam. Two sets are said to be equal if they have the same elements. Okay elements undar. Order lo difference unna paravaledu. But they should have the same elements. Then we say that the two sets are equal. In that case, A is a subset of B and B will also become subset of A. ఒకదానికి ఒకటి సబ్సెట్స్ అయ్యాయి అంటే టూ సెట్స్ ఎప్పుడైనా సరే అవి రెండు ఈక్వల్ అయితేనే పాసిబుల్. Now we have a good example 11 from your textbook. Show that the sets A and B are equal where A is set of X such that X is the letter in the word assassination. B is a set of X such that X is a letter in the word station. Assassination ane word lo unna letters anni teeskunte set A form aitaka, station ane word lo unnatundi letters anni teeskunte we have set B. Now we have to prove that they have the same element. Appude kada equal avutayi. Chudam set of A lo unte assassination lo words letters rayal. A S, we don't repeat S and A, repeat cheyakoddu. We have I N T ఓ మిగతావన్నీ రిపీట్ అయినాయి కాబట్టి మన సెట్స్ లో ఎలిమెంట్స్ రిపీట్ చేయం కదా. సో A S I N T O దిస్ ఇస్ సెట్ ఆఫ్ A. మన సెట్ ఆఫ్ B లో ఏముంటాయి, S T A I O N వితౌట్ రిపిటేషన్. సో B సెట్ ఆఫ్ S T A I O N. నౌ యు లుక్ ఎట్ దీస్ టు సెట్స్. ఒకసారి సెట్ A ని సెట్ B ని కంపేర్ చేసి చూడండి. They both have the same elements. రెండిట్లో ఆర్డర్ డిఫరెన్స్ ఉంది కానీ నేను చెప్పాను కదా ఆర్డర్ మనకి ఏం ప్రాబ్లం కాదు. They have the same elements. That means we say that A and B are equal. ఈ విధంగా మనం ఈక్వాలిటీని చెక్ చేయాలి. Right? So since A and B have the same elements, A and B are equal. Let us move on to exercise 2.3. Question number 1. Which of the following sets are equal? Here we are given three sets. A, B and C. త్రీ సెట్స్ కూడా సెట్ బిల్డర్ ఫామ్ లోనే ఉన్నాయి. ఈ మూడు సెట్స్ లో ఏవి ఈక్వల్ అని చెప్పాలి. ఫస్ట్ ఆఫ్ ఆల్ యు హావ్ టు రైట్ దెమ్ ఇన్ రోస్టర్ ఫామ్. ఏ సెట్ ఆఫ్ ఎక్స్ సచ్ దట్ ఎక్స్ ఇస్ ద లెటర్ ఇన్ ద వర్డ్ ఫాలో అంటే యూ హావ్ టు రైట్ ఎఫ్ ఓ ఎల్
W. That is set A. A is set of F, O, L, W. B is set of X such that X is a letter in the word flow. That means you will have F, L, O, W. That is set of B. Now C is set of X such that X is a letter in the word wolf. So you have W, O, L, and F. Now you look at these three sets. Actually, మీరు అబ్జర్వ్ చేసినట్లయితే త్రీ సెట్స్ లోని ఉన్న ఎలిమెంట్స్ ఒకటే, దే హ్యావ్ ద సేమ్ ఎలిమెంట్స్ ఇన్ ఆల్ ద త్రీ సెట్స్, బట్ దే ఆర్ ఇన్ ద డిఫరెంట్ ఆర్డర్. ఆర్డర్ మారే విధంగా ఒకే సెట్స్, ఐ మీన్ ఒకే ఎలిమెంట్స్ ఉన్నాయి త్రీ సెట్స్ లోనే కూడా. సో యాజ్ ద త్రీ సెట్స్ హ్యావ్ ద సేమ్ ఎలిమెంట్స్, వాట్ డు వి సే? వి సే దట్ ద త్రీ సెట్స్ ఆర్ ఈక్వల్, దట్ ఈస్ ఏ ఇస్ ఈక్వల్ టు బి, దట్ ఈస్ ఈక్వల్ టు సి. ఈ విధంగా మనం సెట్స్ యొక్క ఈక్వాలిటీ. As simple as that. Now look at next question. Consider the following sets and figure the plants in the statements given below with equal to or not equal to so as to make the statements true. Ante sets equal a kada ani manam cheppali. Actually here we have six sets A B C D E F. Meer chuste A C D E ee naalugu roster form lo unnai. B అండ్ F సెట్ బిల్డర్ ఫామ్ లో ఉన్నాయి. ముందు ఆ సెట్ బిల్డర్ ఫామ్ లో ఉన్నట్టు రాస్టర్ ఫామ్ లో రాద్దాం. B సెట్ ఆఫ్ ద త్రీ ఫస్ట్ త్రీ న్యాచురల్ నెంబర్స్. వాట్ ఆర్ ద ఫస్ట్ త్రీ న్యాచురల్ నెంబర్స్? యూ నో వెరీ వెల్ దే ఆర్ యాక్చువల్లీ 1, 2 అండ్ 3. సో B లో ఎలిమెంట్స్ 1, 2, 3. నౌ లుక్ ఎట్ F, సెట్ ఆఫ్ వోవెల్స్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెట్. వీ నో దిస్ వెరీ వెల్, దే ఆర్ యాక్చువల్లీ A, E, I, O, U. సో ఇప్పుడు మన దగ్గర సిక్స్ సెట్స్ ఉన్నాయి. ఇక్కడ చూడండి స్టేట్మెంట్స్ ఈక్వల్ గానీ నాట్ ఈక్వల్ గానీ ఫిల్ చేయాలి. లుక్ ఎట్ ద ఫస్ట్ వన్ A అండ్ B. A is set of 1, 2, 3. B also is set of 1, 2, 3. So we can clearly write that A is equal to B. It's very simple. Now A and E. A lo elements 1, 2, 3. And B has A, E, I, O, U. So they are not equal. C and D. C has A, B, C, D. And set D has D, C, A, B. As the elements are same, the two sets are equal. Next, D and F. D is set of D, C, A, B. అండ్ ఎఫ్ ఈ సెట్ ఆఫ్ ఏ ఐఓయూ. దే హ్యావ్ డిఫరెంట్ ఎలిమెంట్స్. కొన్ని కామన్ ఉన్నాయి కానీ మనకు కొన్ని కామన్ అంటే కుదరదు. దే షుడ్ హ్యావ్ ద సేమ్ ఎలిమెంట్స్. సో దే ఆర్ నాట్ ఈక్వల్. ఎఫ్ అండ్ ఏ లోనేమో 1, 2, 3 ఉంది, ఎఫ్ లోనేమో ఓవెల్స్ ఉన్నాయి. దే ఆర్ నాట్ ఈక్వల్. జి అండ్ ఈ, డి అండ్ ఈ ఆర్ ఆల్సో నాట్ ఈక్వల్. అండ్ ఎఫ్ బి, ఎఫ్ ఈస్ సెట్ ఆఫ్ ఏ ఐఓయూ అండ్ బి సెట్ ఆఫ్ 1, 2, 3. దే కెన్ నాట్ బి ఈక్వల్. సో ఈ విధంగా మనం ఈక్వాలిటీని ఫిల్ చేయొచ్చు. లుక్ ఎట్ ద నెక్స్ట్ క్వశ్చన్. Each of the following sets state whether A is equal to B or not. So it's prathi problem lo 2 sets ichcharu manaki. Aa 2 sets pairs equal ga ado cheppali. A is set of ABCD and B is set of DCAB. Just by looking at this 2 sets we can clearly say that A is equal to B because they have the same elements. In the second question, A is set of 4, 8, 12, 16 and B set of 8, 4, 16 and 18. Do these two have same elements? No, they don't have the same elements. All elements should be the same. Konni kaadu. So they are not equal. Look at question number 3. A set of 2, 4, 6, 8, 10. And B set of X such that X is a positive even integer and X is less than 10. So actually third question lo A list form lo undi, roster form lo. B set builder form lo undi. ఎలా ఉన్నాయంట, ఈవెన్ పాజిటివ్ ఇంటిజర్స్ లెస్ దాన్ 10 అంటే యూ హ్యావ్ టు రైట్ 2, 4, 6 and 8 లెస్ దాన్ 10 కాబట్టి మనం 10 రాయకూడదు. మరి ఏలో ఎవరున్నారు? వి హ్యావ్ 2, 4, 6, 8 and 10 ఇస్ ఆల్సో దేర్. సో ఏ అండ్ బి ఆర్ నాట్ ఈక్వల్. నౌ లుక్ ఎట్ ద నెక్స్ట్ వన్. ఏ సెట్ ఆఫ్ ఎక్స్ సచ్ దట్ ఎక్స్ ఇస్ ద మల్టిపుల్ ఆఫ్ 10. అంటే మల్టిపుల్ ఆఫ్ 10 అంటే 10, 20, 30, 40, 50 అండ్ సో ఆన్. And B set of 10, 15, 20, 25, 30. Actually, fourth question lo A lo ever avali multiples of 10 ante 10, 20, 30, 40 and so on. Ippudu A, B, rendu compare cheyandi. Do they have the same elements? Rendu infinite sets e. Kani rendu same elements kaadu. Endukante B lo 15, 25 alanti kuda unnai. So here also A and B are not equal. So ee vidhanga manam sets yokka equality ni check cheyochu. Look at question number 4. State reasons for the following. ఇక్కడ 4 పెయిర్ ఆఫ్ సెట్స్ నాట్ ఈక్వల్ అని ఇచ్చేసారు ఆల్రెడీ. నౌ వీ హావ్ టు టెల్ ద రీజన్ అవి ఎందుకు నాట్ ఈక్వల్ అని మనం చెప్పాలి. లుక్ ఎట్ ద ఫస్ట్ వన్. సెట్ ఆఫ్ 1, 2, 3 అండ్ సో ఆన్ అప్ టు 10
అంటే 1 2 3 4 5 6 7 8 9 10 అది లెఫ్ట్ సైడ్ ఉన్నటువంటి సెట్ రైట్ సైడ్ ఎవరున్నారు సెట్ ఆఫ్ ఎక్స్ సచ్ దట్ ఎక్స్ బిలాంగ్స్ టు ఎన్ వన్ ఈజ్ లెస్ దాన్ ఎక్స్ ఈజ్ లెస్ దాన్ టెన్ రైట్ సైడ్ ఉన్న సెట్ లో నేచురల్ నెంబర్స్ ఉండాలి బట్ దే షుడ్ బి బిట్వీన్ 1 and 10 అంటే 1 10 రాయకూడదు లెస్ దెన్ ఆర్ ఈక్వల్ టు ఉంటే 1 10 రాయచ్చు మనం అంటే రైట్ సైడ్ ఉన్న సెట్ లో వి హావ్ 2 3 4 5 6 7 8 and 9 కానీ లెఫ్ట్ సైడ్ ఎవరున్నారు లెఫ్ట్ సైడ్ 1 10 కూడా ఉన్నాయి అందువల్ల ఈ రెండు సెట్స్ నాట్ ఈక్వల్ సెట్ ఆన్ ద రైట్ సైడ్ ఈస్ సెట్ ఆఫ్ 2 3 4 5 6 7 8 9 బట్ సెట్ ఆన్ ద లెఫ్ట్ హ్యాస్ 1 and 10 ఆల్సో దట్ ఈస్ వై దే ఆర్ నాట్ ఈక్వల్ మనం రీజన్ చెప్తే చాలు ఎందుకంటే ఆల్రెడీ నాట్ ఈక్వల్ అని ఇచ్చారు కాబట్టి లుక్ అట్ ద సెకండ్ వన్ ఇన్ ద లెఫ్ట్ సైడ్ వి హావ్ సెట్ ఆఫ్ 2 4 6 8 10 అంటే దే ఆర్ యాక్చువల్లీ ఈవెన్ న్యాచురల్ నెంబర్స్ లెస్ దాన్ 12 రైట్ సైడ్ చూడండి సెట్ ఆఫ్ ఎక్స్ సచ్ దట్ ఎక్స్ ఇస్ ఈక్వల్ టు 2n + 1 వేర్ ఎన్ బిలాంగ్స్ టు ఎన్ ఇది యాక్చువల్ గా సెట్ బిల్డర్ ఫామ్ లో ఉంది ఇందులో ఉన్న ఎలిమెంట్స్ ఎలా ఉండాలంట 2n + 1 ఫామ్ లో ఉండాలి చూడండి ఇంకొక ఎన్ అనే వేరియబుల్ వాడారు ఆ ఎన్ న్యాచురల్ నెంబర్ మనం ఏం చేయాలంటే ఇప్పుడు న్యాచురల్ నెంబర్స్ వాల్యూని తీసుకుని ఆ 2n + 1 లో సబ్స్టిట్యూట్ చేస్తే మనకి ఎక్స్ వస్తాయి విల్ టేక్ ద ఫస్ట్ న్యాచురల్ నెంబర్ 1 అంటే ఎక్స్ ఇస్ ఈక్వల్ టు 2 × 1 + 1 ఏం లేదు ఎన్ ప్లేస్ లో 1 రాశాను నేను సో అప్పుడు మనకి ఏమైంది 2 1s are 2 + 1 2 1s 2 + 1 అంటే యూ హావ్ 3 ఇప్పుడు ఎన్ ప్లేస్ లో 2 రాసాం అనుకోండి ఫర్ ఎన్ ఇస్ ఈక్వల్ టు 2 ఎక్స్ విల్ బి 2 × 2 + 1 సో ఇక్కడ 2n + 1 లో ఎన్ బదులు 2 రాశాను నేను 2 2s 4 + 1 యూ హావ్ 5 విల్ టేక్ 1 మోర్ ఫర్ ఎన్ ఇస్ ఈక్వల్ టు 3 ఎక్స్ విల్ బి 2 3 6 + 1 7 చూడండి మనకి ఏమొస్తుంది యాక్చువల్ గా వీఆర్ గెటింగ్ ఆడ్ నెంబర్స్ కానీ మనకి లెఫ్ట్ సైడ్ ఉన్న సెట్ ఈవెన్ నెంబర్స్ ఇంకొకటి ఏంటంటే ఇది ఎన్ బిలాంగ్స్ టు ఎన్ అన్నాడు తప్ప ఎన్ లెస్ దాన్ 5 అనో ఎన్ లెస్ దాన్ 10 అనో చెప్పలేదు అంటే యాక్చువల్ గా రైట్ సైడ్ ఉన్న సెట్ ఒక ఇన్ఫైనైట్ సెట్ యాక్చువల్ ఒక ఫైనైట్ ఇన్ఫైనైట్ ఈక్వల్ కాలేదు కానీ ఎప్పుడైనా మీకు ఫ్యూచర్ లో అంటే ఎగ్జామ్ లో అడిగేటప్పుడు ఎన్ ఈస్ లెస్ దాన్ 6 లేదా 7 అని ఇచ్చినప్పుడు ఫైనైట్ అవుతుంది అప్పుడు మనం ఇలా చేసుకుంటే వెళ్తే సరిపోద్దు ఆన్ ద రైట్ సైడ్ వి హ్యావ్ సెట్ ఆఫ్ 3 5 7 అండ్ సో ఆన్ బట్ ఆన్ ద లెఫ్ట్ వి హ్యావ్ ఈవెన్ నెంబర్ సో ఈవెన్ అండ్ ఆడ్స్ కెనాట్ బి ఈక్వల్ నెక్స్ట్ చూడండి ఆన్ ద లెఫ్ట్ సైడ్ ఇన్ ద థర్డ్ క్వశ్చన్ వి హ్యావ్ 5 15 30 45 ఆన్ ద రైట్ సైడ్ వి హ్యావ్ ఎక్స్ ఇస్ మల్టిపుల్ ఆఫ్ 15 అంటే ఏముండాలి 15 30 45 60 అండ్ సో ఆన్ బట్ ఆన్ ద లెఫ్ట్ వి హ్యావ్ 5 ఇంకోటి ఏంటంటే ఇక్కడ మల్టిపుల్స్ ఆఫ్ 15 ఇన్ఫైనైట్ ఉంటాయి అక్కడ లెస్ దాన్ 50 అని ఉంటే 45 తో ఆపేస్తాం మనం రైట్ సెట్ ఆన్ ద రైట్ ఈస్ యాక్చువల్లీ 15 30 45 అండ్ సో ఆన్ బట్ సెట్ ఆన్ ద లెఫ్ట్ సైడ్ హ్యాస్ 5 ఆల్సో 5 మల్టిపుల్ ఆఫ్ 15 కాదు కాబట్టి రెండు సెట్స్ ఎప్పటికీ ఈక్వల్ కాలేదు నౌ నెక్స్ట్ వన్ ఆన్ ద లెఫ్ట్ సైడ్ వి హావ్ 2 3 5 7 9 అండ్ ఆన్ ద రైట్ వి హావ్ సెట్ ఆఫ్ ఎక్స్ సచ్ ద ఎక్స్ ఇస్ ఎ ప్రైమ్ నెంబర్ యాక్చువల్లీ ప్రైమ్ నెంబర్స్ ఇన్ఫైనైట్ ఉన్నాయి 2 3 5 7 అండ్ సో ఆన్ కానీ లెఫ్ట్ సైడ్ ఉన్న దాంట్లో క్లియర్ గా ఒక నెంబర్ ప్రైమ్ నెంబర్ కాదు ఎవరు 9 ఈస్ నాట్ ఏ ప్రైమ్ నెంబర్ సెట్ ఆన్ ద రైట్ సైడ్ ఈస్ యాక్చువల్లీ 2 3 5 7 బట్ సెట్ ఆన్ ద లెఫ్ట్ హ్యాస్ 9 ఆల్సో యాక్చువల్ గా 2 3 5 7 అండ్ సో ఆన్ అని కూడా పెట్టచ్చు లెస్ దాన్ 10 అని ఇస్తే నేను 2 3 5 7 అని రాసిన వదిలేదు ఐ మీన్ యూ కెన్ లీవ్ ఇట్ లైక్ దాట్ ఇన్ఫైనైట్ కాబట్టి యూ కెన్ పుట్ డాట్స్ ఆల్సో ఒకవేళ లెస్ దాన్ 10 అని ఇస్తే మీరు ఈ విధంగా చేయాల్సి ఉంటుంది సిన్స్ 9 ఈస్ నాట్ ఏ ప్రైమ్ నెంబర్ ద టూ సెట్స్ కెనాట్ బి ఈక్వల్ అలా కూడా మీరు మెన్షన్ చేయొచ్చు లేదా ప్రీవియస్ క్వశ్చన్ లో సిన్స్ 5 ఇస్ నాట్ ఏ మల్టిపుల్ ఆఫ్ 15 ద టూ సెట్స్ ఆర్ నాట్ ఈక్వల్ అలాగే పై క్వశ్చన్ లో సిన్స్ లెఫ్ట్ సైడ్ హ్యాస్ ఈవెన్ నెంబర్స్ అండ్ రైట్ సైడ్ హ్యాస్ ఆడ్ నెంబర్స్ దే కెనాట్ బి ఈక్వల్ అలాగే మీరు ఫస్ట్ దాన్ని కూడా రీజన్ చేయొచ్చు మీరు యూ కెన్ రైట్ ద రీజన్ ఇన్ దట్ వే ఆల్సో లుక్ అట్ ద లాస్ట్ క్వశ్చన్ లిస్ట్ ఆల్ ద సబ్సెట్స్ ఆఫ్ ద ఫాలోయింగ్ సెట్స్ యాక్చువల్లీ ఇవి మనం సబ్సెట్స్ డిస్కస్ చేసినప్పుడు కూడా చేసాం B set of PQ. What is the number of elements in P? I mean B. Actually two elements are there. Then what is the number of subsets we have? 2 square, 4. Man already nechukona. First we have to start with null set. Then we have to write singletons. Then you have to go for two elements. So ee vidhanga 5 singleton P, singleton Q, set of PQ. Ee vidhanga 4 vachini. Next C set of XYZ. Ikkada man first we will start with 5. Then you have singleton X, singleton Y. సింగిల్టన్ జెడ్ ఇప్పుడు 2 ఎలిమెంట్స్ సెట్ ఆఫ్ ఎక్స్ వై సెట్ ఆఫ్ ఎక్స్ జెడ్ సెట్ ఆఫ్ వై జెడ్ 2 ఎలిమెంట్స్ అయిపోయినాయి దెన్ యూ హావ్ టు గో ఫర్ సెట్ ఆఫ్ సెట్ విత్ 3 ఎలిమెంట్స్ ఎక్స్ వై జెడ్ సిన్స్ కార్డినల్ నెంబర్ ఆఫ్ సి ఇస్ 3 యూ విల్ హ్యావ్ 2 పవర్ 3 అంటే 8 సబ్సెట్స్ 8 వచ్చిన లేదో చూసుకోవాలి ఇన్ ద నెక్స్ట్ వన్ యూ హ్యావ్ ఏబిసిడి దేర్ ఆర్ 4 ఎలిమెంట్స్ సో నెంబర్ ఆఫ్ సబ్సెట్స్ విల్ బి 2 పవర్ 4 అంటే 16 రావాలి
we'll start with 5, then we'll write singletons, singleton A, singleton B, singleton T, C, and singleton D. Then we'll have two elements, AB, AC, AD. Mundu A tho rase vanni rayal. Then you have to write BC, BD. Then you will go for C, CD. So two elements are named. Next you have to write the sets with three elements. You have ABC, set of ABD, set of ACD, A tho vachevi moodu. Then you can go for BCD, B tho okati raayachu. And finally, the whole set, set of ABCD. So meer 16 vachindi ledho cross check chesukovali. The remaining two you can write on your own, because ee chesinatte rendu meer chaala easy ga cheyachu. So this is how we can find if the given two sets are equal or not, and you can check their equality also. Here are given problems to check, to fill the blanks either with equal or not equal, and the next one is write all the subsets. So this is the assignment for today. Post the answers as early as possible. Thank you.